హలో స్టూడెంట్స్, వెల్కమ్ బ్యాక్ టు మై ఛానల్. రాష్ట్రంలోని అన్ని యూనివర్సిటీలలో పీజీ కోర్సులలో ప్రవేశాలకి కామన్ పీజీ ఎంట్రన్స్ టెస్ట్ CPGET సెప్టెంబర్లో కండక్ట్ చేయాలని ఉస్మానియా యూనివర్సిటీ అధికారులు భావిస్తున్న సంగతి తెలిసిందే. లేటెస్ట్గా నా యొక్క వీడియోను కూడా చూడండి. దీనికి సంబంధించిన చూచాయగా సమాచారం అయితే అందింది. దీన్ని వారం 10 రోజులలో నోటిఫికేషన్ కూడా విడుదల చేయాలని భావిస్తున్నారు. ఈ ఏడాది CPGET నిర్వహణ బాధ్యతలు ఉస్మానియా యూనివర్సిటీ నిర్వహిస్తోంది. అయితే దీనికి సంబంధించినటువంటి ప్రీవియస్ పేపర్స్ కొంతమంది స్టూడెంట్స్ నాకు మెసేజ్ చేయడం జరిగింది, కామెంట్స్ రూపంలో తెలియజేయడం జరిగింది. మేడం, మాకు ప్రీవియస్ క్వశ్చన్ పేపర్స్ ఏమైనా ఉంటే పోస్ట్ చేయండి అని. దానికి సంబంధించి నేను ఈరోజు మీకు M.Sc ఫిజిక్స్కి సంబంధించిన ఎంట్రన్స్ ఎగ్జామ్ 2019 ప్రీవియస్ పేపర్ని మీకు ఈ వీడియోలో తెలియజేస్తున్నాను. దీనికి సంబంధించిన మార్క్స్, డ్యూరేషను అండ్ ఇవన్నీ కూడా డీటెయిల్స్ చూసినట్లయితే డ్యూరేషన్ 90 minutes, టోటల్ ఏమో క్వశ్చన్స్ 100 ఉంటాయి. ఈచ్ క్వశ్చన్ క్యారీస్ 1 mark, అంటే టోటల్ 100 marks అనేవి ఉంటుంది. క్వశ్చన్ పేపర్లో పార్ట్ ఏ, పార్ట్ బి అనే 2 సెషన్స్ ఉంటాయి. పార్ట్ ఏలో 40 questions, పార్ట్ బి 60 questions, టోటల్ 100 questions, 100 marks. దీనిలో ఎలాంటి నెగటివ్ మార్క్స్ లేవు. దీనిలో మీరు ఇప్పుడు నెక్స్ట్ ఉన్నటువంటి క్వశ్చన్స్ ఈ వీడియోలో మీకు కేవలం 50 questions మాత్రమే ఇవ్వడం జరిగింది. ఎందుకంటే చాలా లెంతీగా అవుతుంది వీడియో, కాబట్టి నేను ఇంకో పార్ట్ కూడా చేద్దాం అనుకుంటున్నాను. దీని చివర మీకు కీ పేపర్ కూడా జత చేశాను, కాబట్టి వీటికి సంబంధించి మీరు ముందు ప్రాక్టీస్ చేయండి. ప్రాక్టీస్ చేసి కీ పేపర్లో ఆన్సర్స్ కూడా చూసుకోండి. ఇది మీరు స్క్రీన్ షాట్ తీసుకుంటారా లేదా నోట్బుక్లో నోట్ చేసుకుంటారా అనేది మీ ఇష్టం. ఓకే స్టూడెంట్స్, వాచ్ ద వీడియో టిల్ ద ఎండ్. కష్టే ఫలి, మనం ఎంత కష్టపడితే అంత మంచి ర్యాంక్ అనేది పొందుతారు. కాబట్టి ఆల్ ది బెస్ట్.
you.